나는 자연의 화가입니다. 눈물 한 바게스를 갖다 흘렸습니다. 예, 보이십니까? 이제 6시간 50분이면 이거 완성됩니다. 숨도 안 쉬고 오줌도 안 싸고 라면 컵라면 하나만 먹으면서 그릴 겁니다. 자연의 화가로 거듭나겠습니다. 전세계 1등 또 작가 되겠습니다. 이엘 카페 송도해상 케이블카 보면서 이 자연에 이 눈물 나는 거 보이니까 해내겠습니다. 빠빠라빠빠라빠빠라빠. 아이고 눈물 나지만 너무 좋습니다. 따뜻합니다. 송도 이엘 카페 꼭 오세요. 감사합니다. 빠빠라빠빠. 헤이 감사합니다. 헤이.